ครับผมพี่น้องครับ สวัสดีครับทุกๆ ท่าน กำลังอยู่กับบ่าวมีและช่องอีสานบ้านของเองพี่น้องผม ฝนคือสิรินแล้วเมื่อคืนนี่ เบิ่งเป็นถนนเปียกๆ รินเพราะออจอแอแจะเนาะพี่น้องเนาะ บ่าวมีก็สิได้พาเข้าป่าลุยหาเห็ดเบิ่งพี่น้องผม เบิ่งว่าเฮาสิทันบ่ทัน เอา สิตี 5 พี่น้องผม ตี 4 กว่าเนาะพี่น้องเนาะ มื้อนี้เฮามาลุยกันเลย ให้มันฮู้ไปว่าสิบ่แม่นมื้อของเฮา ไปฟ้าวไปพี่น้อง บ่าวมีก็คิดอยู่ คันไปแล้วแสงยังแมบๆ อยู่นั่น อยู่ในป่านั่นก็แสดงว่าความเฮาบ่หมานเองพี่น้อง กะขออภัยเด้อพี่น้องเด้อ มื้อวานนี้ผู้นี้ผ่านถือก็เลยเว้าบ่ม่วนไปจักหน่อย มื้อนี้บ่าวมีบ่ไปลัดเลย มื้อใดอยากให้ไปต้องเอิ้นเฮาแหม แล้วก็สิพาพี่พาน้องมาเบิ่งพวกนำพี่น้องผม เดี๋ยวเฮาไปเบิ่งกัน ก็มีแสงแมบๆ อยู่ในป่า แสดงว่าเพิ่นมาลัดหน้าเก็บแล้วเนาะพี่น้องเนาะ บ่าวมีก็มาตี 4 กว่าๆ คันยังบ่ทันอยู่นั่นก็ คันยังบ่ทันอยู่นั่นก็แปลว่าเฮาบ่ทันเพิ่นละกันพี่น้อง ไปลุยกันเลยครับผม หวังว่าคือสิบ่มีผู้ใดเข้ามาเนาะพี่น้องเนาะ บ่าวมีเบรกไปสองมื้อ หวังว่าคือสิบ่มีผู้ใดเข้ามา อย่าเด้อ อย่าเด้อ ได้ตีเอาเห็ดคักๆ พี่น้อง มื้อนี้คันมีคนเข้ามาก่อน ลัดหน้าคู่เทื่อคู่เทื่อ ไป ไป อย่าเด้อ ไผก็ได้ คันอยู่ในป่าออกมาเดี๋ยวนี้ แบ่งกันเก็บแม่ๆ เหรอ ออกมา คันมีผู้ใด มันสิมีคนออกมาบ่ล่ะพี่น้อง หรือสิมีแนวอื่นออกมา เดี๋ยวเตรียมไม้เขี่ยก่อน น้ำ เขี่ยพอได้ไอ้นี่เนาะพี่น้องเนาะ บ่าวมีเว้าเล่นซื่อๆ เด้อครับเด้อ ไผมาเก็บก็มาเก็บโลด แฮงอยากได้หลายเด้ อันนี้ แฮงมีสมาชิกเฮาหุ่มมาอยู่ เก็บได้เที่ยวละดอกสองดอก ไปเก็บเฮ็ดหยังว่าซั่น มันเกิดน้อยอ้ายเอ้ย มันเกิดน้อย มันเกิดน้อยก็ต้องเก็บตามน้อย โอ้ ได้จักดอกบ่เนาะพี่น้องเอ้ย มันคือเงียบคือแห้งแท้ละทางใน เปียกแต่ทางนอก ทางในแห้ง บ่คือล่ะพี่น้อง โอ้ย อุตส่าห์แล่นเข้ามากว่าหมู่ นี่แหละครับ หาอยากหากินมันยากแนวนี้แหละ มันบ่สามารถสิบอกได้ว่าเฮาสิพ้อบ่พ้อเด้เดี๋ยวนี้ เก่าก็คือเกิด คือเขาเจ้ามาแล้วบ่ แม่นบ่ แต่ว่าคันคนบ่มามันคือสิบ่เกิดให้เฮาจักดอกเลย เป็นไปบ่ได้นะ เกิดดอกน้อยๆ เอาเปาะซ้ำนี่พี่น้อง ปกไว้ซะบ่เอาดอก นี่เด้อครับเด้อ เห็ดไข่ ใครอยากได้ก็มาเอาถ่อนตัว ปกไว้พี่น้องผม เกิดดอกน้อยๆ หนึ่ง หมู่บ้านมีคนเข้ามาอยู่บ่ ป่ากะแห้งหกอยู่ ยังบ่ได้จักดอกอีกก็ โอ้ย เห็ดปวกอยู่บ่พี่น้องนี่ สิโชคดีคักเถอะ บ่แม่นพี่น้องผม บ่แม่นเด้อครับนั่นเด้อ บ่แม่นเห็ดปวกเหี่ยงไปนั่น เห็ดคือจั่งเห็ดอีหยังบุ โอ้ ห้อยเชียแซวสะอยู่ บ่แม่นคนเข้าแล้วบ่พี่น้อง บ่าวมีว่าคนเข้านั่นแหล้วแนวนี้ เห็นเห็ดน้อยดอกเดียว นี่มันก็บ่แม่นเห็ดปวกตัวเอาแนวนี่ นี่ก็สิแม่นเป็นไปบ่ได้ตัวเห็ดปวก สิเห็ดปวกมาแต่ไสแนวนี่ ไปพี่น้องไปหม่องใหม่ ไปยามบ่วงแล้วก็เข้าป่าโรงเรียนเฮา ไปกัน บ่ได้ ขอโทษหลายๆ พี่น้อง มันบ่ได้นั่นเด้ โอ้ แม่งง่ายเด้ โอ้ย สาตื่นตี 4 กว่ามา ก็ยัง คือมันเซาเกิดบ่พี่น้อง แม่นบ่ เพิ่นคนมาก่อน พุ้นน่ะนกสงวนเพิ่น แตกสวดๆ เต็มหนทางอยู่ มีผู้ใดกินพี่น้องเบิ่งพุ้น พุ้น มีผู้ใดกิน งวนลงไป เดี๋ยวบ่าวมีพาไปเบิ่งบ่วง เสียดายขาดบ่วง มันไปไส มันถืกไอ้นี่พี่น้อง บ่เห็นเลยพี่น้องผมบาด แปลกอยู่ แปลกอยู่ ไป เข้าไปโรงเรียนเบิ่งก่อนพี่น้องบาดนี้ เข้าไปโรงเรียนเบิ่งก่อน คันบ่ได้ก็คือฟ้าวเท่านั้นละ บ่วงก็บ่ได้ เอ้ย สิได้จักดอกบ่ โอ้ คันบ่ได้บ่กล้าเอาลงเด้นี่ เขี่ยแฮงก็บ่ได้ ดอกน้อยมันสิหัก ให้มันเกิดก็ได้ แม่นเด้พี่น้องนี่ แต่เก่าผู้ยุขึ้นมาแนวนี้แม่นเด้นี่ แต่ว่าสิดอกใหญ่บ่ใหญ่ คันแม่นดอกน้อยบ่าวมีก็สิเอาไว้เนาะครับเนาะ คันแม่นดอกน้อยก็สิเอาไว้ แต่เก่าผู้ยุขึ้นมาแนวนี้แม่นเด้อครับเด้อนี่ นี่ นี่ผู้ยุขึ้นมาแนวนี้เนาะพี่น้องเนาะ แต่เก่าแม่น โอ้โห เดี๋ยวเอาลงให้พี่น้องเบิ่งแล้ว สองดอกซ้อนๆ พี่น้องผม สองดอกซ้อนๆ เด้อพี่น้องเด้อ สองดอกซ้อนๆ รอดตายบ่าวมี คือว่าเฮามาเก็บนี่ เฮาบ่ได้หวังหน่อยหวังหลายพี่น้องผม มันป่าหน่อย สิไปได้เป็นหาบเป็นตาคือเพิ่นก็บ่ได้เนาะพี่น้องเนาะ ก็ต้องเข้าใจบ่าวมี บ่าวมีขอโทษขออภัยไว้ส่ำนี้พี่น้องผม เก็บได้เทื่อละดอกสองดอก เพิ่นว่าคือจั่งบ่าวมีเข้าไปหว่างหั่น ไปเห็นดอกน้อยๆ ดอกหนึ่ง คันรวมนี่ก็เป็นสามดอก บ่าวมีปกไว้ อันนี้บ่าวมีก็สิปกไว้คือเก่าเนาะครับเนาะ กะคันผู้ใดมา คันเพิ่นว่าเพิ่นอยากเอาไปดอกน้อยส่ำนี่ คันเพิ่นพอกินก็เพิ่นเอาไป คันเพิ่นบ่พอกินเพิ่นก็ต้องเฮ็ดคือบ่าวมีปกไว้ คันปกแบบเก่าบ่ได้มันพ่อง ผู้อื่นก็สิเบิ่งออกพี่น้อง ผู้อื่นก็สิเบิ่งออก เดี๋ยวปกจั่งซี้ มีง่าไม้มาทับ มีง่าไม้มาทับเนาะพี่น้องเนาะ จักหน่อยเป็นสัญลักษณ์ มีอีกบ่ สิมีอีกบ่แนวนี้ จักสี่ห้าดอก สิไข่อยู่ เห็นอยู่ครับพี่น้อง ไป เบิ่งทางอื่นต่อเฮา ได้เห็นสองดอกพี่น้องเอ้ย อย่าว่าบ่าวมีเด้อ บ่าวมีขอโทษหลายๆ มันบ่มี สิเฮ็ดจั่งใด คือยโสเดี๋ยวนี้ จังหวัดยโสธรเดี๋ยวนี้ เป็นจังหวัดที่ป่าหน่อยพี่น้อง เอาเว้าตรงๆ ป่าน้อยหน่อย ไปไสกะยาดกันเก็บ อิหยัง พี่น้องผม พ้อเห็ดสำคัญแล้วพี่น้องผม พ้อเห็ดสำคัญแล้ว เห็ดเขาเอิ้นเห็ดขอนทังแม่นบ่ สามดอกพี่น้อง สามดอกพี่น้องผม อย่าดัน อย่าดัน โอ้ย เบิ่ง เบิ่ง สิถ่ายคลิป บักหมอกพี่น้อง พุ่นน่ะ เหี่ยวใส่กรงไม้อีก โอ้ย สำคัญเนาะพี่น้องเนาะ สำคัญแท้ๆ เห็ดสามดอกนี่ เป็นเห็ดที่เดี๋ยวเอาพี่ให้น้องเบิ่งเนาะครับ เขาเอิ้นเห็ดขอนทังเด้อพี่น้องเด้อ เห็ดก้อนทัง เห็ดก้อนทังพี่น้องผม เป็นเห็ดก้อนทังเนาะพี่น้องเนาะ สามดอกนี่ เดี๋ยวไปพี่น้องเบิ่งยามมื้อเช้า เดี๋ยวบ่าวมีเอาคลิปลงแต่เช้าเลย เป็นเห็ดก้อนถั่งกินได้เด้อพี่น้องเด้อ เพิ่นว่ากินได้ คือพี่น้องว่าไตเบี้ยก็บอกบ่าวมีมาแหน่ เพิ่นว่ากินได้ บ่าวมีได้ยินมาแต่เป็นเห็ดก้อนถั่งพี่น้องผม สามดอก เห็ดแปลกประหลาดพี่น้องผม เป็นเห็ดแปลกประหลาด เป็นก้อนขึ้นมาเนาะพี่น้องเนาะ ให้พี่น้องได้เบิ่งนำกันซะเลย โอ้ย เว้ย โอ้ย มันเป็นจั่งใดบุเว้ย เอา ย่างต่อพี่น้อง หมากวนบ่ยอมให้นั่งเลย เอา ข้าบไป ไป เอาไป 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 พ้อเห็ดแปลกประหลาดไปแล้วพี่น้อง ไปหม่องที่เห็ดไข่ดอกใหญ่ๆมันเกิดกันนะ ก็สิมีบ่มื้อนี้ โอ้ย เกี่ยวข้อหาทำลายร่างกายบ่ บักหมอก คันหม่องนี้บ่เกิดก็แล้วเนาะพี่น้องเนาะ ทนเบิ่งบ่าวมีมา 10 กว่านาที บ่เห็นอีหยังเลย เพิ่นสิว่า คันแม่นพ้อบ่าวมี โอ้ย พี่น้อง โอ้ย โอ้ย คันบ่เอาบ่ได้เด้ดอกนี่ คันบ่เอาบ่ได้เลยพี่น้อง คันบ่เอาบ่ได้เลย คันบ่เอาบ่ได้เลย ต้องเอาไปก่อน แล้วก็ท่าให้ดอกไอ้นี่ใหญ่เนาะพี่น้องเนาะ ท่าให้ดอกอื่นใหญ่ก่อนพี่น้อง ขาบักใหญ่ บ่เอาก็ถือว่าบ่าวมีขี้ร้ายทอนเลยเว้ย โอ้ย เกิดขึ้นมาได้จั่งใด คือบ่เห็นนี่พี่น้อง ให้มันใหญ่ปานนี่ แบบกำจั่งซี้เลยนะพี่น้องผม อารมณ์ดีขึ้นมาเนี่ย ได้ดอกบักใหญ่พี่น้อง หว่างหั้นเฮาก็ปกไว้แล้วเนาะ พ่อแม่พี่น้องเนาะ พ้อเห็ดก้อนถั่งเฮาก็พ้อ เอ้า ก็ยังถือว่า อุ้ย พี่น้อง นี่ เป็นดินพุยุขึ้นมา อุ้ย นั่น บ่าวมีว่าแล้ว เดี๋ยวอันนี้ปกไว้ก่อนพี่น้อง อันนี้ปกไว้ก่อนเนาะพี่น้องเนาะ หมานพี่น้อง หมาน อันนี้เฮาปกไว้ก่อน อันนี้ปกไว้ก่อนพี่น้องผม บ่ให้ผู้ใดมาใกล้ ปกไว้แล้วเด้อพี่น้องเด้อ นี่ เกิดขึ้นมาแล้ว ปกไว้แล้ว ปกไว้แล้วพี่น้อง ปกไว้แล้ว เอาบักใหญ่นี่ไปก่อน เดี๋ยว ไปหา มันพ่นขึ้นไปอีกก่อน โอ้ รอด บ่าวมีรอดมื้อนี้ เป็นบุญเป็นคุณของพี่ของน้อง เป็นเยี่ยงบุญพี่น้องได้ไอ้นี่ รอดแล้วพี่น้อง รอดแล้ว บ่าวมีรอดแล้ว โอ้ย นี่อีกพี่น้อง โอ้ย โอ้ย เห็ดปล่อย เดี๋ยว บ่าวมีสิใส่สูตรใดดีเนาะ ดอกบักใหญ่พี่น้องผม ดอกบักใหญ่ ดอกบักใหญ่เลย ดอกบักใหญ่เลย ต้องเสี่ยงพี่น้องผม ยามบ่วงกับบ่หมาน ไปก็เห็นเห็ดก้อนถั่งสามดอก ไปพุ้นก็เห็นดอกหนึ่ง สวยๆ มาเอานำกันเนาะพี่น้องเนาะ สวยๆ มาเอาพร้อมกัน คันคนบ่เอาก่อน จั่งใดคือจั่งใด มันดอกใหญ่ มันบ่เอาแล้วดิอันนี้ มันดอกใหญ่บ่เอาแล้วนี่ พุ้นน่ะ แต่ว่าบ่าวมีอยากให้มันดอกบาน คือจั่งดอกนั่น อยากให้มันบานคือจั่งดอกนั่นพี่น้อง ปก จั่งใดดีวะ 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 โอ้ย ตื่นเต้น เรียกปก เรียกปก เรียกปกไว้พี่น้อง ปกไว้เอา โอ้ย แต่ว่าเสี่ยงอยู่ดิ บ่าวมีบอกมันดอกใหญ่แล้ว แต่ว่าบ่เป็นหยัง บ่เป็นหยัง หาไปเรื่อยๆ พี่น้อง พาพี่พาน้องมาพ้อจั่งซี้แหน่แหม ให้มันได้ความตื่นเต้นเร้าใจจั่งซี้แหน่แหม มันเขาเจ้าสิมาตัดหญ้าแล้วเขาเจ้าสิเอาบ่เนาะ เอาพี่น้องผมขอบคุณทุกไลค์ทุกซับทุกการติดตามเหมือนเดิมคือเก่าพี่น้องผม จากหัวใจทีมงานอีสานบ้านข้อยเอง บนความโชคร้ายเฮาก็ยังมีความโชคดีอยู่นะพี่น้องเนาะ เอาไปลงคลิปให้พี่น้องได้เบิ่งบัดเดียวนี่แหละพี่น้องผม ไปฮอดร้านบ่าวมีก็สิลงคลิปเลยเนาะพี่น้องเนาะ ขอบคุณหลายๆ ครับ สวัสดีครับ กดไลค์กดแชร์กดกระดิ่งกดเบิ่งโฆษณาให้แหน่เด้อพี่น้องเด้อ รอดตายพี่น้อง โอ้ย เอ้า เหยียบแม่นขาด โอ้ย อุตส่าห์พกไว้ พกไว้ พกไว้พี่น้อง จังบ่น่าสงสัย เอาไว้พี่มันจังบ่น่าสงสัยพี่น้อง ส่วนเห็ดเอามานี่ พุ้นละดอก คันเฮาได้จังซี่ คันเฮาได้จังซี่จักสองดอกพอเลยพี่น้อง พอเลย พอเลยเนาะพี่น้องเนาะ เอา ที่เหลือก็ขอบบุญขอบคุณพี่น้องไปเบิดแล้ว ขอบคุณครับ สวัสดีครับ เดี๋ยวเฮาจังมาเอาเนาะพี่น้องเนาะ สวยๆ